흠흠 이동만 칠해놔도 뭐 해놓는거 같을거에요 욕심내다가 흰색 번지니까 조심하세요 몇번 돌려갖고 꼭 밀려버려서 진짜 그냥 덮었다 싶으면 다음걸 넘어가고 이렇게 해버려서 이렇게 해버려서 그냥 덮었다 싶으면 오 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